เหตุเกิดอยู่ป่าช้า สมัยนั้นศาสนาพุทธเกิดขึ้นมาใหม่ เกิดขึ้นมาท่ามกลางความเจริญของศาสนาพราหมณ์ พอถึงเดือน 9 เดือน 10 พวกพี่น้องทางศาสนาพราหมณ์เพิ่นคิดฮอด คิดฮอดพี่ฮอดน้องผู้ที่ตายไป เพิ่นสิพากันนำอาหารหวานคาวไป ไปส่งฮอดหลุมฝังศพ ไปส่งฮอดหลุมฝังศพพุ้นเด้ แต่งไป มีอันใดแนวพ่อแม่ แนวพี่แนวน้อง เพิ่นเคยมักตอนที่เพิ่นยังมีชีวิตอยู่นั่น เพิ่นก็สิหาไป คือจั่งโยมผู้หนึ่งตั้งแต่ผัวลาวตาย ลาวเข้าไปวัดทุกมื้อ ทุกมื้อ เข้าไปแล้วลาวถือพัดไปพร้อมเด้ ถือพัดไปพร้อม ไปฮอดแล้วลาวไปนั่งอยู่ข้างหลุมฝังศพ ลาวก็เอาพัดนั่นล่ะ พัดให้ พัดหลุมฝังศพให้ผัวลาว หลวงพ่อก็เห็น โอ้ หลวงพ่อก็คิด แม่ออกนี่ลาวคือสิฮักผัวลาวแฮง เบิ่งดูตั้งแต่ลาวเอาผัวลาวมาฝังไว้นี่ เอาศพผัวมาฝังไว้นี่ ลาวถือพัดเข้ามาพัดให้ซุมื้อ ซุมื้อ เข้ามาวีให้ซุมื้อ อยู่มาหลายมื้อ เห็นลาวเฮ็ดจั่งซั้น เฮ็ดจั่งซั้นประจำ หลวงพ่อก็เลยอดบ่ได้ ก็เลยถาม โอ้ แม่ออก อาตมานับถือน้ำใจเด้นี่ ตั้งแต่โยมเอาศพผัวโยมมาฝังไว้นี่ ถือพัดเข้ามาพัดให้มาวีให้ซุมื้อ คือสิแม่นย้านลาวฮ้อนเนาะ บ่แม่นดอกหลวงพ่อ ตอนมันสิตายมันสั่งไว้ ว่าหลุมฝังศพบ่แห้ง บ่ให้แต่งงานใหม่ ลาวย้านบ่ได้แต่งงานใหม่ไว้ ถือพัดเข้าไปพัดให้ ตอนยามผัวตายใหม่ๆ เบิ่งแหน่ ไห้นำว่าซั่น ว่าเพิ่นว่าสิมีเจ้าผู้เดียว ข้อยสิบ่เอาใหม่ดอก พุ้นน่ะ หาลางเทื่อเบื่อแต่ทำบุญแจกข้าวหาผัวแล้ว บ่ทันได้พอ 5 มื้ออยู่ ได้ผู้ใหม่มาแล้ว บ่ว่าตั้งแต่โยมดอกเนาะ หลวงพ่ออันหนึ่งอยู่ทางพุ้น อยู่ทางศรีสะเกษ ทางพุ้นละ ทางศรีสะเกษ ทางยโสธร ทางพุ้นละ ลาวอายุ 75 ปีแหม บัดตอนสิไปสวดมนต์ สิไปสวดมนต์นี่เอาใส่รถยู้ไป ตั้งแต่ก่อนรถปิกอัพบ่หลาย ใส่รถยู้ไป บาดนี้แม่ออกลาวก็มาวัดแล้ว แม่ออกมาวัด แม่ออกเพิ่นมาวัดผู้เฒ่าแต่เก่าเพิ่นใส่แต่เสื้อหมากกะแลงเด้เนาะ เคยเห็นอยู่บ่หลวงพ่อ ใส่แต่เสื้อหมากกะแลง พระก็นั่งอยู่เทิงอาสน์สงฆ์ ใส่เสื้อบักกะแลงแล้วผู้เฒ่าเพิ่นบ่มักใส่เสื้อใน เพิ่นแบบสบายๆ นะ มาฮอดเพิ่นก็กราบหลวงพ่อซั่นแหล้ว เพิ่นเอาป่นปลาใส่ปิ่นโตมาเด้ ตั้งปิ่นโตไว้ซะก่อน กราบหลวงพ่อ กราบมับๆ ลง เสื้อบักกะแลงก็ฮู้จักตั๊วเนาะ ไผเคยนุ่ง คอมันกว้างๆ กราบลงหลวงพ่อก็ตาลาวบ่บอดนี่แหล้ว ลาวก็เหลียวเห็น หลวงพ่อเปิดปากไว้ โอ้ แม่ออก คือเป็นเอเล่แท้ แม่ออกน่ะ ป๊าด เป็นตางึดแท้ มันน่ะ หลวงพ่อจั่งใดจั่งค่อยฮู้จักว่าข้าน้อยป่นปลาทูใส่ปิ่นโตมา มาบ่ได้เห็นป่นปลาทูอยู่ในปิ่นโต เห็นถุงกาแฟ จักลาวคิดจั่งใดบาดนี้ ไปนำถุงกาแฟอาดลาดแหม 75 ปี บัดสึกออกไป ถีบจักรยานซ้อนท้ายเมียไปนาได้เสยแหม เจ๊ง ตอนอยู่วัดสิไปสวดมนต์ก็ยังเอาใส่รถยู้ไป บ่แม่น บ่ธรรมดาเด้เนาะ เพราะฉะนั้นพี่น้องศาสนาพราหมณ์ เพิ่นก็ได้นำอาหารไป เอาไปส่งฮอดหลุมฝังศพ บาดนี้พระพุทธเจ้าบอกกับพระที่บวชเข้ามาในศาสนาพุทธนี่บอกว่า ป่าช้าคือสวนดอกไม้ของพระอริยเจ้าทั้งหลาย พระที่บวชเข้ามาก็พากันไปอยู่ในป่าช้า ไปประพฤติไปปฏิบัติธรรมอยู่ในป่าช้า ถึงหน้าที่เขา เอาอาหารมาส่งพี่ส่งน้องเขาอยู่ป่าช้า พระก็พากันเบิ่งแหล้ว หมาก็ไปกิน นกก็ไปกิน มดก็ไปเจาะ มีแต่แนวกินดีๆ หอมหวยๆ อยู่ ช่วงนั้นคนยังบ่ทันได้นับถือหลาย สิไปบิณฑบาตนี่กะ คนก็บ่ค่อยใส่บาตรหลาย เห็นเขาเอาอาหารมาไว้จั่งซั้น พากันคิด เฮาไปเอามาฉันสิบ่ดีบ่ เขามาถิ่มซื่อๆ ก็เลยพากันไปเอามาฉัน อาหารนั่นนะ พากันไปเอามาฉัน บาดนี้พี่น้องศาสนาพราหมณ์ เขาเจ้ามาเห็น เขาเจ้าละว่า โอ้ย สมณะสักยบุตร บังเบียดเปตชน บังเบียดเปตชนของเขา บ่ได้เอาให้เจ้าของจักหน่อย ไปเอามากินเฮ็ดหยัง เอาเรื่องนี้ไปฟ้องพระราชา พระราชาก็เอาเรื่องนี้ไปบอกพระพุทธเจ้าอีก พระพุทธเจ้าก็เรียกประชุมสงฆ์ แล้วก็ถามว่าภิกษุรูปใดไปเอาของเขาที่อยู่ป่าช้ามาฉันบ้าง ถามหลวงพ่อเบอร์ 5 นี่ ได้ไปเอามาฉันบ่ เอาอยู่ครับ ถามหลวงพ่อเบอร์ 6 เอาอยู่ครับ เอาไปมา เอาปุ๊บทุกรูป เอามาฉันเบิดทุกรูป พระพุทธเจ้าก็เลยห้ามเด้บัดนี้ นับตั้งแต่นี้ต่อไป ภิกษุรูปใดไปเอาของที่เขาไม่ได้ประเคนหรือว่าไม่ได้ยกให้ตัวเองมาฉันล่วงลำคอลงไป ต้องอาบัติปาจิตตีย์ บาดนี้มันเป็นเรื่อง เพราะว่าพระพุทธเจ้าบัญญัติไว้แบบนี้นะ บาดนี้เจ๊กเขาเจ้ามาอยู่ประเทศไทย เขาเจ้าเห็นคนไทยทำบุญ แล้วถืกลอตเตอรี่ เพิ่นก็เลย โอ้ย อยากทำบุญคือกัน แต่ว่าบ่ฮู้จักประเพณี เจ๊กนั่นก็เข้าวัดนะ เข้าไปวัด เพิ่นไปนิมนต์พระ แต่ว่าเพิ่นเว้าบ่เป็น เพิ่นว่า พระ พระ พรุ่งนี้ไปกินข้าวที่บ้านอั๊วนะ เพิ่นว่า หลวงพ่อก็เลยถาม เอากี่รูปละโยม เอาแม่งหมกวัดนี่แหละ เพิ่นว่า เอาแม่งเบิดวัด พระก็เลยว่า เออ ก็อย่าดอก หลวงพ่อว่า ลาวบ่ฮู้จักความเว้านำพระ ลาวนิมนต์แม่มันเบิดวัด เฮาก็ไปแม่มันเบิดวัดคือกันนี่ล่ะ มันไปฮอดนะ เพิ่นก็จัดเตรียม จัดแต่งอาหารเรียบร้อย มาตั้งไว้ข้างหน้า ตั้งไว้ข้างหน้าพระ เรียบร้อยแล้ว เพิ่นก็เลยว่า เซ็กเลี้ยว กิงไล่เลี้ยว เพิ่นว่า ฮอดบ่ได้ประเคนแหม เซ็กเลี้ยว กิงไล่เลี้ยว พระก็เลยว่า ประเคนให้พระก่อนสิโยม ปูเชงอะไร เพิ่นนะ ยกใส่มือให้พระก่อน เพิ่นว่าจั่งใดบัดนี้ เพิ่นว่า พระนี่ขี้เกียจตัวเปงขง เพิ่นว่า เอามาตั้งไว้ให้ตรงหน้าแล้วจะหยิบกิงเองก็ไม่ไล่ เพิ่นว่า ยังแต่สิบ่ให้ป้อน เพิ่นบ่เข้าใจ บ่เข้าใจอาบัติของพระ นั่นนี่เพิ่นก็เลยประเคนอยู่ดอก ประเคนแล้ว บัดนี้พระก็ให้พร บาดนี้พระให้พร ลืมบอกว่าเจ้าภาพนั่นเพิ่นชื่อโก เพิ่นมีหมู่ผู้หนึ่งชื่อแปะพร้อมเด้ เจ๊กโกกับเจ๊กแปะนี่เป็นหมู่กัน มื้อที่แรกเจ๊กโกทำบุญ บัดยามพระให้พรก็ตั้งพี้แหล้ว ตั้งแต่ยะถาไป ยะถาวาริวหาปูราปริปูเรนติสาคลัง ห้วงน้ำที่เต็ม ย่อมยังสมุทรสาครให้บริบูรณ์ได้ฉันใด เอวเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ ทานที่ท่านอุทิศให้แล้ว ในโลกนี้ย่อมสำเร็จประโยชน์แก่ผู้ที่ละโลกนี้ไปแล้วได้ฉันนั้น เพิ่นก็ให้พรไปจนถึงบทหนึ่ง เพิ่นว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก เจ๊กโกนั่งยิ้มอยู่ พระนี่ก็ดีเนาะ ขนาดให้พรยังออกชื่อเราด้วย เพิ่นว่า บัดเจ๊กแปะนั่งอยู่นำกันแท้ๆ พระคือบ่ออกชื่อเจ๊กแปะนำ เจ๊กแปะอิจฉาหมู่ วังหลังอั๊วเอามั่งเหมืองกัง มื้อลุนเจ๊กแปะไปนิมนต์พระแม่มันเบิดวัดคือกัน ก็ไปฉันข้าวที่บ้านอั๊ว พระก็เข้าไป เข้าไปเพิ่นก็ถวายอิหยังเรียบร้อย พระก็ให้พร ให้พรไปถึงบทเก่านี่แหละ พระก็ว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก เจ๊กแปะประท้วงทันที อั๊วไม่ไล่ชื่อโก อั๊วชื่อแปะ พระเลยหยุดกึก ปลี่ยนใหม่ อายุวัฒน์แปะ ธนวัฒน์แปะ สิริวัฒน์แปะ เก๊กแปะ เออ ถูกต้อง ถูกต้อง เพิ่นว่า บางเทื่อเพิ่นก็บ่เข้าใจ มานี่ พระทั้งหลาย เมื่อพระพุทธเจ้าห้ามจั่งซั้นแล้ว พระก็เลยถาม ถามว่าแล้วที่เขาเจ้าเอาอาหารไปไว้จั่งซั้น ไปไว้ป่าช้า ไปไว้หลุมฝังศพนั่น ญาติของเขาเหล่านั้นสิได้รับบ่ พระพุทธเจ้าก็เลยเว้าสู่ฟังว่า การที่เขาไปไว้จั่งซั้นมันบ่เกิดประโยชน์ดอก มันก็สิเกิดประโยชน์ตั้งแต่กับนก กับมด กับหมา กับพวกที่มันไปกินของเศษอยู่ป่าช้า หรือว่าไปกินอาหาร ซุมอาหารบูดอาหารเน่า ได้เฮ็ดจั่งใดจั่งค่อยสิเกิดประโยชน์ เพิ่นก็เว้าเรื่องนี่ล่ะ เว้าเรื่องอทาสิเม อากาสิเม ญาติมิตตาสักขาจะเม เปตานังทักขิณัง ทัชชาปุพเพกตมนุสสรัง นะหิรุณณัง เมื่อเพิ่นมาจบนุสสรังเนาะ บุคคลมาระลึกถึงอุปการะอันท่านได้ทำแล้วแก่ตนในกาลก่อนว่าผู้นี้ได้ทำกิจนี้ของเรา ผู้นี้เป็นญาติเป็นมิตรเป็นเพื่อนของเราดังนี้ ก็ควรให้ทักษิณาทาน คือจั่งพ่อชุมกับแม่สมหมายคิดฮอดนี่ล่ะ คิดฮอดแม่หล่อ หรือยายหล่อก็บ่จักดอก เกศแสนศรีผู้ที่ล่วงลับไป จักวิญญาณเพิ่นสิอยู่หม่องใด บ่ฮู้ ก็เลยมาเฮ็ดบุญหาเด้ อยากฮู้อยู่บ่ ว่าเพิ่นไปอยู่หม่องใด ซื้อไอโฟนถวายพระ แล้วซื้อซิมใส่พร้อม อุทิศไป ลาวก็สิได้รับโทรศัพท์ ลาวสิโทรมาบอก เอาไอโฟน 8 เด้อ มันจั่งค่อยเคลียร์ได้คัก มาคิดฮอด คิดฮอดก็จั่งค่อยได้มาเป็นเจ้าภาพ ถวายอาหารมื้อนี้ แล้วก็พระพุทธเจ้าเว้าต่อไปอีกว่า นะหิรุณณังวาโสโกวา ยาวัญญาปริเทวนา การร้องไห้ก็ดี การเศร้าโศกก็ดี การร้องไห้รำพันอย่างอื่นก็ดี บุคคลไม่ควรทำทีเดียว ลางคนไห้ ไห้ ไห้ว่าซั้น เฒ่าอันหนึ่ง เมียลาวตาย ลาวนี่ล่ะ ลาวว่าไปส่งสการ ลาวก็ไห้ ไห้ ไห้คิดฮอดเมียหลาย เพิ่นมีลูกสองคนเด้ โอ้ย ผู้ใดสิเลี้ยงลูกซอยข้อย เจ้ามาจากไปก่อน ข้อยสิบ่เอาเมียใหม่ดอก เพิ่นว่า เว้าคือๆ เด้ เว้าคือๆ บัดเผาศพเมียแล้ว มาบ่ทันได้พอ 2 เดือน ได้มาอีกสองแหม บ่ธรรมดา การร้องไห้รำพึงรำพันก็ดี มันบ่เกิดประโยชน์ พระพุทธเจ้าว่า นะตังเปตานะมัฏฐายะ เพราะว่าการร้องไห้เป็นต้นนั้นไม่เป็นประโยชน์แก่ญาติทั้งหลาย ผู้ละโลกนี้ไปแล้ว เอวังติฏฐันติญาตโย ญาติทั้งหลายย่อมตั้งอยู่อย่างนั้น อยัญจะโขทักขิณาทินนา ก็ทักษิณาทานนี้แลอันท่านให้แล้ว สังคัมหิสุปฏิฏฐิตา ประดิษฐานไว้ดีแล้วในสงฆ์ ทีฆรัตตังหิตายัสสะ ฐานะโสอุปกัปปติ ย่อมสำเร็จประโยชน์เกื้อกูล แก่ผู้ที่ละโลกนี้ไปแล้วตลอดกาลนาน ตามฐานะนั้น ตามฐานะที่สิได้รับ สวดก็สวดได้อยู่ดอก อทาสิเม แปลก็แปลได้อยู่ แต่บัดมาแปลทีละวรรคจั่งซี้ มันหลง มันหลงจักสิอัน มันสิหยุดบ่ถืกวรรคนะ แปลก็ โอ้ ผมเรียนบาลีมาคักๆ เด้ สอบบ่ได้ เว้าเรื่อง แต่คนบ่ได้เรียนก็แปลภาษาบาลีก็เก่งอยู่เด้ บาลีโคก คือจั่งศรีธนญชัยตอนหนึ่ง ลาวแปลบาลี แปลบาลีตอนใด ตอนที่พม่า ตอนนั้นพม่าล่าอาณานิคม ไปหาแปลบาลีแข่ง ถ้าเมืองใดแพ้ แปลบาลีแพ้นี่สิเสียเมือง บัดพอดีมาทาบเมืองไทย ทาบประเทศไทย เพราะว่าพม่าเขาเจ้าเก่งเด้ ท่องพระไตรปิฎกนี่ท่องได้เป็นเล่ม ท่องได้ปึ๊ด ท่องได้เบิดเล่ม บาดนี้มาท้าประเทศไทย เฮ็ดจั่งใดน้อ ประเทศไทยก็บ่เก่งเด้ เพราะว่าคนไทยอ่านหนังสือปีละสองบรรทัด แต่ว่าทุกมื้ออ่านหลายแล้วล่ะเนาะ อ่านอยู่ในไลน์ในเฟซ เคลียร์อ่านอยู่พอบัดนั้นแล้ว อ่านเบิดมื้อ บาดนี้เพิ่นมาท้าประเทศไทย บาดนี้กษัตริย์เพิ่นก็ปรึกษาทหาร ปรึกษาอำมาตย์ เฮ็ดจั่งใด ในเมืองเฮาบ่มีผู้ใดแปลบาลีเก่ง คิดพ้อแต่ศรีธนญชัย เอิ้นศรีธนญชัยขึ้นมาเบิ่ง ศรีธนญชัยก็เลยว่า บ่ยาก เดี๋ยวข้าพระพุทธเจ้ารับขันอาสาเอง สิแปลบาลีแข่งกับพม่าเบิ่ง แต่ว่าข้าพระพุทธเจ้าขอเรือ ขอเรือลำหนึ่ง พระราชาก็เลยเอาให้เรือลำหนึ่ง ถึงมื้อพม่าสิมาแข่งแปลบาลี ศรีธนญชัยปลอมโตเป็นคนแจวเรือ เป็นคนพายเรือไปลัดอยู่ฝั่งน้ำ แล้วไล่เรือซุมอื่นหนีเบิด พอดีพม่าผู้อาจารย์ที่สิมาแปลบาลีน่ะ มาฮอดก็เห็นตั้งแต่เรือของศรีธนญชัย ก็เลยขึ้นมาก็บอกว่าไปส่งเมืองนั่นแหน่ ศรีธนญชัยก็ทำท่าเป็นคนพายเรือรับจ้างเซย ก็พายมาก็คุยกันมาว่า เจ้าสิไปหยัง อุ้ย สิไปแปลบาลีแข่งกับประเทศไทย เพราะว่าเอาเมืองเป็นเดิมพันกัน ถ้าผู้ใดแพ้ต้องเสียเมืองให้เป็นเมืองขึ้น ก็เลยคุยกันไปคุยกันมา ศรีธนญชัยก็เลยถามว่า อันท่านแปลบาลีเก่งอยู่บ่ โอ้ย ก็เป็นอาจารย์แล้ว เป็นอาจารย์สอนอยู่ในประเทศพม่า ศรีธนญชัยก็เลยว่า โอ้ คือสิเก่งเนาะ แต่ผมก็เห็นอาจารย์ที่เพิ่นนั่นอยู่ในเมือง เพิ่นก็สอนเด้ ผมย่างกายไปย่างกายมา ผมก็ได้ยินเพิ่นสอนอยู่ ผมก็จำได้หน่อยๆ หนึ่ง แต่อาจารย์ผมนี่เก่งคือกัน แต่ผมบ่ได้เข้าไปเรียนนำเพิ่นดอก ย่างผ่านไปย่างผ่านมาจำเอาซื่อๆ บาดนี้ศรีธนญชัยก็เลยเว้าขึ้น จิงกโรมานิ แล้วพายเรือไปพร้อมนะ จิงกโรมานิ กุจวินัง พม่าว่า เอ้า มันแปลว่าจั่งใดเนาะ จิงกโรมานิ กุจวินัง พม่าแปลบ่ออกเลย อีหยังเนาะ มันมาจากตัวใดเนาะ จิงกโรมานิ กุจวินัง พม่าเลยยอมแพ้ เอาแปลให้ฟังดู กิ้งกะโหลกมา กูสิวิดน้ำออกจากเรือ ซ้ำนี่ น้ำเข้าเรือ น้ำฮั่วเข้าเรือ จิงกโรมานิ กุจวินัง เพิ่นว่า บอกว่ากิ้งกะโหลกมา กูสิวิดน้ำออก ซ้ำนั่นแหม พม่ากลับเลย โอ้ย อาจารย์ผมหังเก่ง โอ้ย ซ้ำเจ้านี่ โบย บ่ทันลาวดอก เพิ่นว่า นี่ หาลางเทื่อก็เฉโกไป บาดนี้พระพุทธเจ้าก็เว้าต่อไปกัน อายัญจะโข ทักขิณา ทินนา สังคัมหิ สุปฏิฏฐิตา ทีฆรัตตัง หิตายัสสะ ฐานะโส อุปกัปปติ โส ญาติธัมโม จะ อายัง นิทัสสิโต เปตานะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกันติ ขี้คร้านแปลเป็นวรรค เพิ่นว่าการที่ญาติทั้งหลายได้นำอาหารหวานคาวมาประดิษฐานตั้งไว้ต่อหน้าพระภิกษุสงฆ์อย่างดีแล้ว อาหารมีแต่แนวประณีตเด้ มีแต่แนวประณีต ว่าทอดไข่ว่าซั่นก็ โอ้ย ทอดเป็นตาแซ่บ คือหยังเป็นแผ่นบักใหญ่ แต่ว่าบ่กล้าฉัน ผมบ่กล้าฉันตั้งแต่แกงบอน แม่กับลูกเพิ่นพากันเฮ็ดแนวกินนำกัน ผู้แม่บัดว่า "อีนางไปตัดบอนอยู่หน้าบ้านมาแกงกินแหน่เร็ว" ผู้ลูกก็ใส่ง่ายๆ ลงไปตัดบอน ตัดขึ้นมา มาซอยๆๆๆ ข้างหม้อตำเครื่องใส่ เอาบอนลงใส่ กะว่าบอนสุก เอาปลาย่างลงใส่ ซิมเบิ่งเด้บาดนี้ เพิ่นบ่เคยแกง เพิ่นบ่ได้ลวกน้ำถิ่มซะก่อน ซิมเบิ่งมัน ซิมเบิ่งบอนมันละคัน คันตั้งแต่คอไป คันลงมาจนมาฮอดท้อง แล้วก็เลยบอกแม่ "อีแม่ แกงบอนมันกินบ่ได้ดอก มันเป็นหยังอีนาง มันคัน คัน ข้อยซิมซ้อนเดียวหนึ่งคันตั้งแต่คอลงมาฮอดท้อง เอาถิ่มเนาะแม่เนาะ" "บ่ต้องเอาถิ่มดอก เอาไว้เฮ็ดหยัง เอาใส่ปิ่นโตไปวัดก็ได้ดอกมื้ออื่น" เอาใส่ปิ่นโตมาวัด พระฉันก็สิบ่คันคือกันบ่ พระเก่าคนคักๆ เด้เนาะมาเฮ็ด กับยามโยมหั่นแหม ยามโยมนึ่งข้าว คันยามข้าวแดง นึ่งข้าว ข้าวมันแดง โยมกินบ่ได้ เอาใส่บาตรให้พระ หลวงพ่อ ฉันข้าวให้ข้าน้อยแหน่เด้อ เพิ่นว่า เจ้าของยังบ่กิน เอาเป็นหยังโยมคือเอาอันข้าวมาใส่บาตรหลายแท้ ข้าวมันแดง ข้าน้อยกินบ่ได้ กินบ่ได้คือเอามาใส่บาตรให้พระนี่ คันตายก็สิให้พระบ่ตายก่อน โอ้ย โยมก็คิดไปจั่งใดบุเนาะ อันแนวใดบ่ดีก็ถิ่มเข้าวัดแหม คันว่าพระพุทธรูปแขนหัก คอหัก เอามาถิ่มไว้นำเหง้าโพธิ์หมู่นั่น ยายก้อมเอาออกไปถิ่มเบิดไปบุนี่ นางกวัก อันลาวเฮ็ดมือจั่งซี้ หม่องนี้หักออก ก็เอามาถิ่มไว้วัด หมาออกลูกหลายโต เลือกเอาโตมันงามๆ ไว้แล้ว โตขี้ร้ายมาถิ่มไว้วัด เห็นบ่เต็ม แต่เก่าลานธรรมบ่ได้อ้อมฮั้วจั่งซี้เด้ ครอบว่าโยมเหลือโตนหมา เอาหมามาถิ่มไว้วัด ทารุณพระ หลวงพี่เจิ้นไปฉันข้าวอยู่บ้านอื่น ก็ขนแนวกินเขาเจ้ามาเต็มบาตร คิดฮอดหมา เทิงเลี้ยงเทิงหมาเทิงกระแต โยมก็พากันเอามาถิ่มไว้วัด ยามลูกหยอกกันอยู่หน้าบ้าน ลาวอยากไล่ มันหยอกกันแตกแซวแซวอยู่หน้าบ้าน ลาวก็ หนี อย่ามาหยอกกันอยู่นี่ พุ้นเขาไปหยอกกันอยู่วัดพุ้นน่ะ เขามาหยอกกันอยู่วัดก็ปานพระสิบ่มีหูเนาะ พระก็สิอยากไล่เป็นคือกันเนาะ อันนี้ก็บ่ปานใดดอก บัดยามบักพริก บักเขือเหี่ยว ลาวก็ยังมาถิ่มใส่พระอีกอยู่แหม เจ้าของบ่หดน้ำก็ยังมาโทษพระ โอ้ย จะมันเหี่ยวคือหำพระ เพิ่น เหี่ยวอยู่บ่ หลวงตาเบอร์ 5 เหี่ยวอยู่บ่ ถามซื่อๆ ดอก ขอโทษขออภัยเด้อ ครูบาอาจารย์ บาดนี้พระพุทธเจ้าก็เลยแสดงไปให้ภิกษุทั้งหลายฟัง แต่ว่าเพิ่นก็บ่ยกเลิกเด้ บ่ยกเลิกพาเวร เอ้า มื้อนี้คือบ่มีพาเวรบุนี่ แม่สมหมาย คันมีพาเวรมันสิมีซองหนึ่งเด้อยู่อันพาเวร แต่ว่าลงไป แต่ว่าก็สิไปหยาดน้ำใส่พาเวร ก็พอได้ตื่มอีกซองหนึ่งนะ มื้อวานคือเห็น เฮ้อ มื้อนี้บ่มี แต่ว่าพระพุทธเจ้าบ่ยกเลิก เขาเจ้าแต่งพาเวรมาเป็นอะไร เป็นอะไร ถ้าเทื่อเอาถวายพระ เทื่อมันบ่ฮอดติ เพิ่นก็เลยแต่งไว้ แต่งก็เป็นตา โอ้ย ตาเหลือโตนอยู่เนาะ ตาเหลือโตน บางเทื่อแต่งไปตั้งไว้ข้างโลง แม่ แนวกินแต่งมาให้แล้วเด้อ มีแต่อันแม่มัก ผีก็เลยสั่งพระมาบอก คันสิหาแนวกินให้กิน ก็หาให้กินตอนที่ยังมีชีวิตอยู่ ตอนที่กินได้ ตอนตายแล้วหามาสแต็กหยังละสิว่า มันสิว่าสิกินได้ นอนอยู่ในโลง บัดยามตอนที่มีชีวิตอยู่โยมเอ้ย ลูกไปตลาด อีนาง ซื้อบักทุเรียนมาให้แม่กินกับข้าวแหน่ เอาหมอนทองเด้อ เดี๋ยวนี้กิโลละ 200 ลูกไปตลาดมื้อใดกะลืม ได้อยู่บ่อีนาง โอ้ย ลืมแม่ มื้อลุนค่อยกิน มื้อลุนหลายลุนหลาย เอาไปเอามา จนว่ายายลาวป่วย ไปนอนอยู่โรงพยาบาล ข้าวน้ำเกลือ จักสายอีหยัง หย่อนลงนำหมู่นี่ จักอันออกซิเจน งุ้มดังอยู่ ผู้ลูกสาวไปเยี่ยม ถือหมากทุเรียนไป หมอนทองอย่างดี แม่ ข้อยซื้อหมากทุเรียนหมอนทองอันเจ้าอยากมาฝาก แล้วก็แม่นเบิ่ง แล้วก็บ่ปากดอก ตอนกูกินได้อยู่ มึงก็บ่ซื้อมาให้กูกิน ลาวสิคิดอยู่น่ะ แต่ซื้อไปจั่งซั้นโยมเอ้ย ฮู้จักอยู่บ่ ผู้ใดอิ่ม ผู้เฝ้า ตอนอาตมาไปเฝ้ามาล้างพ่อน่ะ อาตมาจนว่าอ้วน หมอเขาอยู่อันรถแนวกินมาแหม บอกเอิ้นชื่อ พ่อชายพรหมโคตร อาตมาก็ออกไปตัก ไปตักมาถ้วยหนึ่ง ขอเพิ่มอีกแน่หมอ ที่จริงคนป่วยฮอดบ่กิน ผู้ไปเฝ้านี่แหล้ว กินจนว่าอ้วน ไปเฝ้าพ่ออยู่โรงพยาบาลเดือนหนึ่งจนว่าอ้วน ไข้ขึ้น ไข้ขึ้น มานี่ คนตายสั่งมาบอกอีก ถ้าสิขอโทษ อยากขอโทษก็ขอโทษตอนที่ยังมีชีวิตอยู่ ตอนที่ฟังกันรู้เรื่อง พอที่สิให้อภัยได้ แล้วข้อที่สามเพิ่นว่า คันสิแสดงความมีน้ำใจ ก็แสดงความมีน้ำใจตอนที่ยังมีชีวิตอยู่ อันนี้เฮาละพากันจักเฮ็ดจั่งใด ตอนที่มีชีวิตอยู่อยากกินข้าว อยากกินอันนั้นอันนี้ก็บ่หาไปให้ลาวกิน คันเฮ็ดผิดกับลาวแล้วก็บ่ขอโทษเด้ ตอนที่ลาวยังมีชีวิตอยู่ สิขอโทษจักคำแหน่ก็บ่ขอ ทุกมื้อนี่มีแต่พ่อกับแม่เด้ขอโทษลูกก่อน แม่นอยู่บ่ แม่นเจ้า อันลูกผิดปานใด พ่อแม่ก็ขอโทษ อยากให้ลูกสำบายใจ แต่ว่าลูกนั่นติบ่เคยขอโทษพ่อขอโทษแม่ บัดยามสิขอโทษตอนลาวนอนอยู่ในโลงแหม อันทายกก็พาเฮ็ดดีๆ ดอก พาใดล่ะ ญาติพี่น้องลูกหลานอยู่ทางใดมา สิพาขอขมา เพิ่นว่า ขอขมาลาวสิได้ยินบ่ เทิงเอาสำลีเทิงหยังอัดหูลาวไว้เบิด จ้างก็บ่ได้ยิน ลาวอโหสิให้บ่ได้ดอก แล้วการสิแสดงความมีน้ำใจ คนเฮาก็ตอนที่ยังมีชีวิตอยู่บ่แสดงเด้ สิแสดงความมีน้ำใจต่อกันก็บ่แสดง แต่ว่าบัดยามลาวตายไปส่งสการลาวไปเบิดบ้านหนึ่ง ไปเบิดบ้าน ไปส่งลาวเป็นเทื่อสุดท้าย เพิ่นว่า เอา คือแสดงความมีน้ำใจมาก็บ่เข้ามาลานธรรมดอก ผู้นั่งกินเหล้าอยู่นั่น เพิ่นก็ฉลาด ฉลาดเด้ เพิ่นบ่ถือขวดเหล้าเข้ามา แต่เพิ่นเทใส่ขวดน้ำโพลิลัสมา แม่น เทใส่ขวดน้ำโพลิลัส พระอาจารย์เอิ้นปานใดก็บ่เข้ามา พุ้นละ นั่งอยู่ทางพุ้น เพราะฉะนั้นการที่ทางแม่สมหมายกับพ่อชุ่มได้คิดฮอด ได้คิดถึงแม่ลอหรือว่ายายลอ เกตแสนศรี จั่งค่อยได้ปรารภเรื่องของการทำบุญ ทำบุญนี่ก็บ่แม่นนี่เด้ ทำบุญแบบฉลาด นี่ล่ะคนฉลาด มีแต่บุญอ้อยต้อย บุญคักอยู่บ่หลวงพ่อ บุญคักอยู่บ่อยู่นี่ บ่มี ถ้าเป็นบุญคืออยู่ในบ้านเขาเจ้า สิมีตีกลองได้ ตึมทุก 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 ตึมทุกอยู่นั่น มื้อใดนอ มื้อวานมื้อก่อน ผมอ่านเบิ่งอยู่ในข่าว นักมวยที่อยู่หนองหานนี่ แต่ว่าเป็นคนมหาสารคาม มาฝึกอยู่หนองหาน เป็นตัวแทนของประเทศไทย พาผู้สาวไปเที่ยวงาน บัดวัยรุ่นสองหมู่บ้านมันตะลุ่มบอนกันแหม มันตีกันจั่งใดบุ ไอ้เจ้านั่นไปถืกลูกหลงจั่งใด เขายิงตายคอหล่อ อายุ 16 ปี ชื่อว่าจั่งใดบุล่ะ นักมวยตัวแทนประเทศไทยนี่ล่ะ สิไปแข่งต่างประเทศ ลูกหลง พ่อมันชื่อว่าจั่งใดบุนี่เนาะ แม่มันชื่อว่าจั่งใดบุ คันซั้นบ่ได้เอิ้นลูกหลงเนาะ ตายคอหล่อ บ่ได้กลับคืนมา พ่อกับแม่มาเอาศพพุ้นน่ะ กลับไปมหาสารคาม ไปบำเพ็ญกุศลศพ นั่นเขาเฮ็ดงานบุญเด้ งานบุญอยู่ในวัด ยืนอยู่ข้างกำแพงวัด ถืกยิงตาย ไคอยู่ตายอยู่ในวัดเนาะ คันเอาเผาอยู่วัดนั่น คันสิไค อันนี้เอาศพกลับไปมหาสารคาม บางหม่องโยมเอ้ย อยู่ในวัด เอาหมอลำซิ่งเข้าไปเล่น เอาหมอลำซิ่งเข้าไปลำอยู่ในวัด ฮู้อยู่บ่หมอลำซิ่งมันแต่งตัวแนวใด โยมว่าพระมีตาบ่ เอา มันเตะขาขึ้นแต่ละบาด หลวงพ่อเจ้าอาวาสหงายเงิบพุ้นตั๊ว ลองเบิ่งตั๊วมันเตะ มันบ่นุ่งธรรมดาเด้ แม่นแท้ อันอีลำไย โอ้ย ยังลอยเบิ่งนำเขาอยู่เด้ พระก็ได้ เอาเนาะ หลวงพ่อว่ามันเป็นตาเบิ่งบ่ เอา บ่ ห้ามตั๋วเด้ เอาตามความจริงเอา บ่เคยเบิ่ง ถ้าสมมุติผมเปิดให้เบิ่ง สิเบิ่งบ่ เอา บ่ ตั้งแต่ยามไปบิณฑบาต ไปบิณฑบาต หาลางเทื่อโยมมาใส่บาตร โยมมาใส่บาตร ใส่เสื้อคอกว้างๆ แหม มา เพิ่นมาแต่กรุงเทพฯ เนาะ แต่งโตแบบเด็กเทพ เด็กเทพ มากับพระไปบิณฑบาต มีเณรย่างนำก้นเด้ พระก็สำรวมอยู่แล้ว ก้มลง ก้มลงแนวโยมเขานั่งเนาะ มันหั่งเห็นตั๊ว เอาเข่าใส่บาตร พระก็สำรวมอยู่แล้ว ไผก็เห็น ไผก็เห็นเนาะ มันเห็นลงไปฮอดจอกหลอกพี้เด้ แม่นอยู่บ่ ยามเขาใส่บาตร เห็นลงไปฮอดจอกหลอกพี้ พระก็บ่ปากดอก พระบัดย่างกายไปเบิด บัดแม่ออกนั่นเอาเข่าใส่บาตรให้เณร เณรบัดเว้าขึ้นว่า ดูก่อนภิกษุทั้งหลาย พุ้นนะ พระก็เลยงวกขึ้นไปเบิ่งอีกรอบหนึ่ง ทั้งที่แท้อยากเบิ่งอยู่แล้วล่ะ เอา เว้ามาถึงเรื่องนี่ของเฮา เดี๋ยวเวลามันสิช้าเกินไปเนาะ เดี๋ยวตอนนี้เวลาบักท่องมันใกล้สิมาแล้วเด้ 3 โมง แต่ว่าก็ฉันข้าวหลอกลวงไปวังหนึ่งเนาะ หลวงพ่อเนาะ ฉันข้าวหลอกลวงไปวังหนึ่ง คือสิบ่ทันได้หิว ผู้ใดตากผ้าไว้ก็ลุกไปเก็บผ้าเด้อ เก็บผ้าไว้ พายุเข้า มานี่การทำบุญ การทำบุญอุทิศหาญาติพี่น้อง ผู้ใดล่ะพาเฮ็ด ไผล่ะพาทำ ตั้งแต่ก่อน ตามในพระไตรปิฎก ก็ว่าพระเจ้าพิมพิสาร ญาติของเพิ่นได้มาฮ้อง มาฮ้องอยู่ข้างฝา มาฮ้องอยู่นำสามแยก อยู่นำสี่แยก ตั้งแต่ก่อนนี่มีเปรตหลายเด้ ตั้งแต่สมัยแต่ก่อนๆ เพราะว่าเวลาคนตาย สั่วสิทำบุญหา 5 ปี 6 ปี บางเทื่อเป็น 10 ปีก็มี เป็น 10 ปี บาดนี้ พวกญาติพี่น้อง วิญญาณญาติพี่น้องที่ตายไป เพิ่นได้มาเป็นเปรต มาถ้ารอขอส่วนบุญ รอถ้าเอาส่วนบุญกับญาติพี่น้อง แต่ว่าลูกหลานบ่ได้เฮ็ดบุญไปหาง่าย ก็เลยมาเป็นเปรตอยู่นำข้างวัด อยู่นำมุมวัด อยู่นำต้นโพธิ์ นำต้นไทร นำต้นไทร เวลาเฮาขี่รถไปกลางคืน ขี่รถไปผู้เดียวจั่งซี้ ไปฮอดมุมวัด ไปฮอดต้นโพธิ์ ไปฮอดต้นไทรจั่งซี้ ผีเปรตเผ่าลงมาเลยเด้ เตะมือลงมา บางเทื่อโตสูงพุ้นน่ะ สูงกว่าต้นโพธิ์อีก ตั้งแต่ก่อนจั่งค่อยมีผีเปรต เพราะว่าคนนานทำบุญ แต่ว่าทุกมื้อนี่ผีเปรตบ่มีแล้ว เพราะว่าตายปั๊บเผาแล้ว มาเคลียร์เอาดูกไปตั้งกองบุญเลย ตั้งแต่ก่อนเพิ่นว่า ถ้าเฮ็ดบุญไว้หลายกระดูกมันฮ้อน ว่าซั่น ฮ้อนจั่งใดเอาน้ำมอดเอาก็ได้ แม่นอยู่บ่อาจารย์ เอาน้ำมอดเอา มันมาสิฮ้อน เฮ็ดหาแล้วก็เฮ็ดไปเรื่อยๆ จั่งค่อยบ่มีผีเปรต บาดนี้เว้าเรื่องถึงญาติของพระเจ้าพิมพิสาร ที่พระเจ้าพิมพิสารได้สร้างวัดเวฬุวันถวาย ถวายให้กับพระพุทธเจ้าพร้อมทั้งคณะสงฆ์ทั้งหลาย โดยที่มีพระสัมมาสัมพุทธเจ้าเป็นประธาน รับวัดเวฬุวัน วัดเวฬุวัน วัดป่าไผ่ พระเจ้าพิมพิสารสร้างถวายไว้ในทางพระพุทธศาสนา บัดญาติของเพิ่นเด้บาดนี่ ญาติของเพิ่นถ้าญาติพี่น้อง มาตั้งแต่พุ้น ตั้งแต่พระพุทธเจ้าชื่อว่าวิปัสสีพุ้นน่ะ วิปัสสี สิขี เวชภู กุกุสันโธ โกนาคมโน กัสสโป โคตโม ถ้ามาหกองค์แล้ว องค์ที่เจ็ดนี่จั่งค่อยสิมีพระพุทธเจ้าองค์ต่อมา ต่อมาก็บอกว่าพุ้นเด้อ ถ้าไปอีกสักก่อน ถ้าถามพระพุทธเจ้าองค์ต่อไป คือจั่งไปถามพระพุทธเจ้า พระวิปัสสี เพิ่นก็ว่า ถ้าถามพระพุทธเจ้าองค์ต่อไปเด้อ ก็ถามมาเรื่อยๆ จนมาฮอดองค์สุดท้ายก็จั่งค่อยว่า ในอีกนะคะ อนาคตกาลสิมีญาติของพวกเจ้าเกิดขึ้นมาในศาสนาของพระสมณโคดม ญาติของพวกเจ้าสิเกิดขึ้นมาแล้วสิได้ทำบุญ จั่งค่อยถ้าไปรอเอาส่วนบุญในตอนนั้นเด้อ บัดพระเจ้าพิมพิสารได้สร้างวัดเวฬุวันถวายแล้ว แต่ว่าบ่ได้อุทิศส่วนบุญไปหา กลางคืนพวกญาติพี่น้องก็จั่งค่อยพากันมาส่งเสียงให้ได้ยินเด้ ส่งเสียงให้ได้ยิน แต่ผมก็สงสัยอยู่เด้ ว่าผุดขึ้นมาจากหม้อนรก ผุดขึ้นมา แล้วขึ้นมาโผล่ขึ้นมาเหนือน้ำ แล้วเว้าได้โตละคำ โตแรกเว้าว่าทุ แล้วก็จมมิงลงไป โตที่สองโผล่ขึ้นมา เว้าได้สะ แล้วก็จมมิงลงไป โตที่สามโผล่ขึ้นมา เว้าได้นะ แล้วก็จมลงไป โตที่สี่โผล่ขึ้นมา เว้าได้คำเดียวว่าโส แล้วก็จมมิงลงไป ได้ยินสี่คำนี่เบิดคืน ทุสะนะโส ทุสะนะโสนี่เบิดคืน พระเจ้าพิมพิสารนี่ก็นอนบ่หลับน่ะ มันสิเกิดอีหยังน้อ เกิดอีหยังกับพระราชนิเวศ เกิดภัยอีหยังเกิดขึ้นน้อ คือได้ยินแต่เสียงอันสี่คำนี่เบิดคืน บัดพอตอนเช้ามา ฟ้าวไปวัดเวฬุวัน ไปถามพระพุทธเจ้าว่าแม่นเสียงอีหยังน้อ พระพุทธเจ้าข้าได้ยินอยู่เบิดคืน พระพุทธเจ้าก็เลยเว้าให้ฟังว่ามหาบพิตรราชสมภาร เสียงที่พระองค์ได้ยินนั้นก็คือเสียงของญาติของพระองค์ที่พากันนัดกันร้องขึ้นมา ส่งเสียงมาให้ได้ยิน เพื่อว่าญาติพี่น้องสิได้อุทิศส่วนบุญไปหา เพราะว่าเขาลำบากหลายหลาย ลำบาก เพราะว่าบ่มีอยู่บ่มีกิน เสวยตั้งแต่วิบากกรรมที่เขาเฮ็ดที่เขาทำไว้ตั้งแต่ก่อนๆ พุ้น บัดนี้พระองค์ได้ถวายวัดเวฬุวันแล้ว แต่ว่าบ่ได้อุทิศส่วนบุญไปหาญาติเหล่านั้น โตที่แรกน่ะ เขาว่าสิเว้าหลายคำอยู่ เขาว่าสิเว้า ทุชีวิตะมะชีวิมหะ เย สันนู นะ ทะทามะเส ทิชมาเชสุ โพเชสุ ทีปัง นากัมหะ อัตตโน โตนี้ โตที่แรกว่าสิเว้ายาวปานนี้ แต่ว่าการเดือด การหมุนเวียนของนรกบ่มีโอกาส บ่เปิดโอกาสให้เขาได้เว้า โตที่สองโผล่ขึ้นมา โตที่สองที่ว่าสะนะ เขาว่าสิว่า สัตถิง วัสสสหัสสานิ ปริปุณณานิ สัพพโส นิระเย ปัญจมานานัง ตถาโต ปฏิทิสสติ โตที่สองว่าจังซี่ โตที่สามที่ว่านะนะ เขาตั้งใจว่าสิว่า นัตถิอันโต กุโตอันโต นะอันโต ปฏิทิสสติ กทาหิ ปกตัง ปาปัง มะมะ ตุยหัญจะ มริสา โตที่สามว่าจังซี่ โตที่สี่ว่าโสนะ เขาว่าสิว่า โสหัง โนนะ อิโต คันตวา โยนิง รัฏฐามนุสสิง วทัญญู สีลสัมปันโน กาหามิ กุสลัง พหุนาติ โตที่สี่ก็ว่าจังซี่ บัดแปลออกมาเป็นภาษาบ้านเฮาเว้าง่ายๆ แต่ผมก็บ่แม่นมหา ผมก็แปลตามโตบ่ได้ เอาแปลตามความเข้าใจก็คือ โตที่แรกว่า โอ้ย ตั้งแต่ตอนที่เฮามีชีวิตอยู่พุ้นน่ะ มีเงิน มีทอง มีทรัพย์สมบัติ แต่ว่าบ่เคยเฮ็ดทรัพย์เหล่านั้นให้เป็นที่เพิ่งให้กับเจ้าของในมื้อข้างหน้าเลย ใช้เบิดไปซื่อๆ ใช้เบิดไปนำอิหยังแหน่ ใช้เบิดนำซื้อเลขก็บ่ถูก ซื้อหยังอีกเหรอ คันแม่นผู้ชาย คันแม่นวัยรุ่นแหน่ คันแม่นวัยกลางคนแหน่ ก็ไปเข้าพุ้นแหล้ว ไปเข้าคลับ เข้าบาร์ เข้าร้านอาหาร บางทีก็นำทรัพย์เหล่านั้นไปทอดสะพานให้ตัวเอง ไปสู่อบายภูมิก็มี บางเทื่อเพิ่นมีเงินหลาย มักลูกไผ มักเมียไผ ก็เอาเงินนั่นแหละไปจ้างเอา ไปซื้อเอา เฮ็ดผิด ผิดลูกผิดเมียเขาเจ้า บ่ได้เฮ็ดทรัพย์เหล่านั้นให้เป็นที่เพิ่งให้กับเจ้าของ แม่ออกอยู่นี่ ผู้ใดอยากเฮ็ด อยากเอาทรัพย์มาแปรสภาพให้เป็นที่เพิ่งให้กับเจ้าของ โยมก็เสียค่าไฟสถานีซะเด้อ กะซั่นโยมอยู่นี่ท่านได้จองเป็นเจ้าภาพที่ดินเบิดซุคนไปโยม โยมผู้ใดได้จองเป็นเจ้าภาพที่ดินแล้วโยมยกมือขึ้น ผู้ ผู้ได้จองแล้วยกมือขึ้น ผู้บ่ทันได้จองยกมือขึ้น บ่กล้ายกเลย เอา บ่เว้าเรื่องที่ดินก็ได้ ผู้ใดอยากจองเป็นเจ้าภาพหน้าต่างโบสถ์ ยกมือขึ้น มิดอิงติง เอาแต่สิเฮ็ดบ่เฮ็ดหั่นเถาะ ตัวไผตัวมัน เพราะฉะนั้นญาติโยม การที่เฮานำทรัพย์ของเฮามาแปรสภาพ แปรสภาพให้เป็นบุญ อย่าให้เป็นคือญาติของพระเจ้าพิมพิสาร โตที่แรก ที่ว่ามีเงินมีทองบ่เคยเฮ็ดให้เป็นที่เพิ่งให้กับเจ้าของเลย โตที่สอง ที่ว่า สัตถิง วัสสสหัสสานิ ปริปุณณานิ สัพพโส โตที่สองนี่เพิ่นว่า 60,000 ปี 60,000 ปีก็ 60,000 ปีที่มาตกนรกอยู่นี่ โอ้ย ยามใดน้อสิเบิดสิสิ้นจักเทื่อ บาปกรรมของเฮานี่ ยามใดสิได้ออกหนีจากนรกจักเทื่อ จะแม่นมันลำบาก อาตมาตอนที่ไปซอยงานปริวาสอยู่โคราช หมอคนหนึ่ง ลาวมานั่งคุยอยู่นำ ลาวว่าลาวตายคืน บ่เว้าแล้วบ่ตายดอกเนาะ แต่ว่าลาวสลบไป 3 มื้อ สลบไป 3 มื้อแล้ว ตั้งแต่ก่อนนี่บ่มีการฉีดฟอร์มาลินเด้ บ่มีโรงเย็น คนตายนี่ก็สิใส่โลงไม้ธรรมดา เอาถ่าน เอายาฉุน เอาหยังใส่ไว้ แต่ว่าคันคือทุกมื้อนี่ เจ้าสลบลงไป บ่ทันได้พอ 2 ชั่วโมงละ ฉีดฟอร์มาลินเข้าไป ยัดเข้าโรงเย็น ตายบ่ตายก็ตาย แม่นอยู่บ่หลวงพ่อ ฉีดฟอร์มาลินเข้าไปแล้วเข้าโรงเย็น ปิดฝาจักให้ดี เสียบปลั๊กไฟเข้าไปเว้ย เอาอากาศได้หายใจเอา บาดนี้หมอนั่นลาวว่า ลาวตายไป 3 มื้อ ตอนที่ลาวตาย ตายย้อนหยัง เพราะว่าคนตายนี่มีตายสองอย่าง ตายห่ากับตายโหง โยมอยู่นี่โยมอยากตายห่าหรืออยากตายโหง ฮะ คันอยากตายห่าก็ คันนั้น คันเป็นไปได้ก็กินไก่ตายเด้อ อย่าไปกินไก่เป็นเด้อ เด้อยายเด้อ เด้อนวลเด้อ บาดนี้ ลาวตกน้ำ ตกน้ำ ช่วงที่ลาวตกลงไป ลาวว่ามันจมมิงมิงลงไป คนสิตายบ่ยากเด้อว่าซั่น คือจั่งเฮาสิหลับนี่ล่ะ มิงไป ตอนที่จิตดับวูบไป มีผู้ชายผู้ใหญ่ๆ นุ่งผ้าแดงๆ มา จับแขนลาวไปแหม จับแขนไป สิพาไปเบิ่งอันนี้ ไปแล้วเขาพาไปเบิ่งนรก ไปแล้วเห็นเขาเจ้าทำโทษ ทำโทษพวกที่เฮ็ดบาปเฮ็ดกรรมน่ะ ลาวก็เว้าไปหลายอยู่ดอก อาตมาก็จำบ่ได้คือกัน ลาวว่าเขาพาไปเบิ่งหม่องหั่นหม่องนี้ โอ้ย ลาวว่าบ่อยากเบิ่ง พาหนีจากหม่องนี้เถาะ บาดนี้เขาก็เลยบอก เอ้า หลับตา สิพาไป หลับตา เอ้า มืนตาขึ้น เว้ย แต่หลับตาแล้วก็มืนตาขึ้น ไปอยู่อีกหม่องใหม่ บาดนี้ไปอยู่หม่องหั่น มีโต๊ะคือจั่งโต๊ะอาหารนี่ โต๊ะอาหารแล้วมีแต่อาหารตั้งเรียงแถวกันเต็มอยู่ แล้วสิมีแต่คนใส่ชุดขาว ย่างไปย่างมาไปหยิบเอาของอยู่โต๊ะนั่นน่ะ หยิบเอา หยิบเอาใส่ถ้วยใส่ชามไปนั่งกินไผกินมันอยู่ บาดนี้ของลาวนั่น ลาวไปสิไปหยิบอันใดก็บ่ได้ เพราะว่าบ่แม่นของลาว สิไปหยิบอันใดก็บ่ได้ แต่ว่าอันลาวสิหยิบได้น่ะ แม่นขนม ลาวไปใส่บาตรกับแม่ลาว ลาวก็เลยหยิบขนมมันสองก้อนนั่นใส่บาตรให้พระ ก็เลยเห็นขนมสองก้อนอยู่หั่นล่ะ ก็เลยได้หยิบเอาขนมสองก้อนนั่นมา หยิบเอาขนมสองก้อนมากิน บาดนี้ผู้ที่เขาพาไปเขาว่า มันสิเบิดเวลาแล้ว ไป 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 กลับบ้าน ว่าซั่น ลาวล่ะว่า หนูบ่ฮู้จัก ลาวตายตั้งแต่น้อยๆ พุ้นเด้ หนูบ่ฮู้จักทางเมือ ไปส่งแหน่ บ่ไปส่งดอก ว่าซั่น ผู้อันนั้นลาวเว้าฮ้ายคือหยังนี่แหม เว้าฮ้ายๆ บ่ไปส่งดอก สิยกตีนถีบลาวแหม บ่ได้ยกตีนขึ้น ลาวก็ย้านเนาะ ลาวก็เตลิดหนี มาฟื้นขึ้น ฟื้นขึ้น เสียงลงดังกึกกัก กึกกักเลย เขาเจ้าพากันไปเปิดเบิ่ง ลาวว่าหิวน้ำคอแห้ง บ่ได้กินน้ำสามมื้อ บาดนี้ตั้งแต่ลาวฟื้นขึ้นมาโยมเอ้ย ลาวเชื่อคัก มีงานปฏิบัติธรรมอยู่หม่องใดลาวก็ไป ถึงเวลาทำงานลาวก็ไปทำงาน เพราะว่าต้องอาศัยเรื่องของปัจจัย จั่งค่อยไปทำบุญได้ บาดนี้โตที่สาม โอ้ย มันเบิดเวลาแล้ว ขอจักหน่อยเนาะ เว้าให้เบิดสี่โตก่อน โตที่สามว่า นัตถิอันโต กุโตอันโต นะอันโต ปฏิทิสสติ กทาหิ ปกตัง ปาปัง มะมะ ตุยหัญจะ มริสา โตที่สี่นี่ปลอบใจหมู่เด้ บอกว่าบ่มีดอก บ่มีมื้อเบิดมื้อสิ้นดอก เพราะว่าบุญก็บ่เฮ็ด ส่วนเป็นเจ้าภาพซื้อขี้ดินก็นั่งเสยอยู่ ส่วนเป็นเจ้าภาพ เฮ็ดเป็นเจ้าภาพหน้าต่างโบสถ์ก็เสย เป็นบ่จองเอาเบิดบานก็ได้ดอกโยม บานหนึ่งสมมุติบานหนึ่งจักเมตรหนึ่งจั่งซี้ เฮาก็เอาจัก 10 เซนก็ได้ คันปัจจัยบ่พอ คันมีหน่อยก็อย่าเฮ็ดหลาย มันสิลำบาก แต่คันมีหลายก็อย่าเฮ็ดหน่อย เด้อ ฟ้าวเฮ็ดให้มันแล้วไวๆ โตที่สามนี่บอกว่าบ่มีมื้อเบิดมื้อสิ้น เพราะว่าเฮาบ่เคยได้เฮ็ดบุญไว้ จักสิเอามื้อใดแล้วสิมาออกจากหม้อนรกนี่ไปได้ บัดโตที่สี่เว้าขึ้นมา โสหัง โนนะ อิโต คันตวา โยนิง รัฏฐามนุสสิง วทัญญู ศีลสัมปันโน กาหามิ กุสลัง พหุนาติ โตที่สี่นี่ว่า ถ้ามีโอกาสได้ออกไปจากนรกนี่เด้อ ได้ไปเกิดเป็นคน สิตั้งใจทำบุญ สิเป็นผู้ที่มีศีลประกอบไปด้วยการให้ทานรักษาศีล สิเป็นผู้ที่มีปัญญา สิบ่กลับมาอีกแล้วหม้อนรกนี่ โอ้ย จะแม่นเข็ด จะแม่นหลาบเข็กจงตาย ไม่เอาอีกแล้ว เพิ่นว่า เพราะฉะนั้นการที่ทางแม่สมหมาย พ่อชุมชัยยา ได้มาเป็นเจ้าภาพอาหาร ที่สิถวายให้กับพระภิกษุสงฆ์องค์สามเณร 90 รูป บ่แม่นธรรมดา ถือว่าญาติโยมเป็นผู้ที่ฉลาดในเรื่องของการทำบุญ เป็นผู้ที่ฉลาดหลายหลาย ผู้ใดอยากจองเป็นเจ้าภาพอีก เจ้าภาพหลักมีแล้ว ทุกมื้อเต็มทุกมื้อ แต่ว่าเจ้าภาพลอยบ่ทันได้มี พระอาจารย์ว่า แต่ว่ามีแต่ไทรอยด์ พุ้นน่ะ พระอาจารย์น่ะลาวเป็นไทรอยด์ เป็นไทรอยด์ เจ้าภาพอาหารลอยบ่ทันได้มี ผู้ใดสิเป็นร่วมก็มาเป็นเด้อโยมเด้อ ถวายน้ำปานะ ถวายหยัง ได้ถวายกับครูบาอาจารย์ตั้ง 90 รูป แล้วก็อุทิศส่วนบุญส่วนกุศลไปหาญาติพี่น้องผู้ที่ล่วงลับไป อุ้ย เพิ่นสิบ่ได้บุญหลายบ่ ดีกว่าเฮาสิไปจ้างหมอร้องหมอลำ จ้างวงดนตรี จ้างอิเล็กโทนมา จ้างมาตั้งหลายหมื่น บัดสิถวายพระถวายหน่อยๆ หนึ่ง รวมแล้วเทิงสวดยามมื้อแลงกับยามมื้อเช้า พระถวายพระรูปละ 500 สิได้หลายแหน่ก็แต่พระอาจารย์น่ะ ก็สิได้หลายกว่าพระลูกวัดอยู่ เพราะว่ามาจ่ายค่าน้ำค่าไฟ บัดจ้าง บัดให้ค่าหมอลำเป็นแสน ให้หมอลำอาญะ มันให้พระแอะแงะ ตั้งกองบุญขึ้น ว่าสิเฮ็ดหาญาติพี่น้อง เพิ่นว่าคือดอก บัดยามเพิ่นนั่นสิอันกำหนดมื้อ เพิ่นบ่ได้มาปรึกษาพระก่อนเด้ ไปถามหมอลำก่อน หมอลำหามื้อให้ ได้มื้อจากหมอลำแล้วจั่งค่อยมาหาพระ อาตมาจั่งค่อยได้ยกบาลีขึ้นมาในเบื้องต้นว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูเป็นนิมิตหมายของคนดี โยมอยู่นี่เคยได้ยินตั้งแต่ก่อนเพิ่นเว้าอยู่บ่ เพิ่นว่า ลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรก พ่อแม่บ่ฟังความลูกความเต้า ผีเป่าจกกินตับ อันนั้นตั้งแต่ก่อน แต่ซุมื้อนี้เพิ่นว่า ลูกบ่ฟังความพ่อความแม่ รถแก่ลงกรุงเทพฯ พ่อแม่บ่ฟังความลูกความเต้า ได้นึ่งข้าวกินเอง แม่นบ่ยาย เพิ่นว่า ลูกบ่โสดาด้วยดอมคุณพ่อแม่ หัวงอกแล้วเขาก็ใช้ให้เฮ็ดงาน คือจั่งเฮ็ดรับจ้าง พอให้อยู่ซ้ำตาย หวังสิอาศัยแฮงเพิ่งพายามเฒ่า ยามเมื่อสังขารซ่วยแฮงงานก็ลดลา บัดแฮ่งทุกข์ซ้ำเฒ่า อยากตายถิ่มก่อนง่ายเด้น้อ พะนะ อยู่นี่มีอยู่บ่ อันลูกผู้ใดใช้ให้เฮ็ดงาน มีบ่ยาย อันลางคนเขามาเปิดอู่ให้ เป็นเจ้าของอู่หลายคนอยู่เด้นี่ เพิ่นว่าแหลวแดงเลี้ยงลูกไก่ นี่แหล้ว หมวดแม่ใหญ่นี่เป็นแหลวแดง เลี้ยงลูกไก่ เขาไปเฮ็ดงานอยู่กรุงเทพฯ บัดเขาได้อันลูกไก่มาให้เลี้ยง เขาเอาหลานมาฝาก หลานมาฝาก บัดหลานเว้าไทย พ่อแม่มันพาเว้าไทย มันไปเกิดอยู่กรุงเทพฯ ก็เลยพาลูกเขาเว้าไทย แม่ใหญ่ก็อยากเว้าไทยนำหลาน จับหลานย่าง อ่ะ เดินสิลูก จังจะ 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 เพิ่นหัดเว้าไทย มีความฝันของพระเจ้าปเสนทิโกศล เพิ่นฝัน เพิ่นฝันว่ามาซ่างฝันประหลาดแท้ ฝันเห็นแม่โควินเที่ยวไปขอดูดกินนมกับลูกอ่อน นี่หากผิดแต่ก่อนของบ่เคยมี อันสตรีนารีน้อยหนุ่ม บ่ได้ฟังคำเฒ่าพ่อแม่สั่งสอน เกิดเป็นคนจองหองหากินปีนไปฮอด บ่เอาใจใส่ในครอบในครัว ใหญ่มาแล้วก็บัดแล่นนำผัวหากินปีนปอก ปล่อยให้เฒ่าหัวหงอกนึ่งข้าวเอาฟืน ฮอดบ่มียามยืนยามนอนยามนั่ง คือต้นไม้ใกล้ฝั่งรอแต่ยามตาย ทางพ่อแม่ก็หมายว่าสิกินแฮงนำลูก เขาบ่มาพันผูกโออาวถามหา หัวอกของมารดาพ่อปานสุมไห้ เสียแฮงเลี้ยงจนใหญ่ซี้นจี่ปาเผา บัดสิแล่นนำเขาคำเดียวบ่ซัง เป็นตาอุกตาอัง ลูกเนรคุณบ่จักบาปจักบุญ พ่อปานคนป่า โยมฟังถืกอยู่บ่ บัดยามเขาสิแล่น เขาสิไปนำกัน เขามาสั่งอีแม่อยู่บ่ สิไปแล้วเด้อ มันก็สั่น แม่ใหญ่ก็สิห้ามไว้ ห้ามก็บ่อยู่ดอกซุมื้อ เอาถามแหน่ ถามโยมอยู่นี่ ผู้ใดเคยแต่งงาน ยกมือขึ้น อันผู้บ่ยกหมายความว่าจั่งใด ฮะ แล่นนำ โอ้ย อย่าเว้าคักหลาย มันบ่เมื่อย เอา ถามอีกเทื่อหนึ่ง ผู้ใดเคยแต่งงาน เอา เริ่มเหลียวเบิ่งหมู่เด้อ เอามือลงซะ โยมเอ้ย อาตมาก็พิจารณาเบิ่งแล้วล่ะ โยมอยู่นี่แม่นลงไปภาคใต้ก็บ่ตายดอก รอดชีวิตกลับมาเบิด เป็นหยังอยู่ภาคใต้เขาฆ่าตั้งแต่ผู้บริสุทธิ์ โยมอยู่นี่ ลงไปรอดชีวิตกลับขึ้นมาเบิด เขาบ่ฆ่า เอาถามอีก ผู้ใดเคยถืกผู้บ่าวหมั้น ไผเคยถืกผู้บ่าวหมั้นยกมือขึ้น มีผู้เดียว นอกนั้นเขาเจ้าเฮ็ดจั่งใด มาแต่งเอาเลยบ่ ฮะ เอาค่าดองหลายปานใด เอา อันแม่นี่ค่าดองหลายปานใด 5,000 โอ้ย แต่ซื้อน้ำอัดลมก็เบิดแล้ว คันแม่นสมัยซุมื้อนี่เนาะ รู้หลายปี หว่างบ่ทันหลายปี มีพ่อใหญ่กับแม่ใหญ่หนึ่งไปพบรักกันที่นครปฐม ลาวตัดสินใจแต่งงานกัน ด้วยค่าสินสอด 25 บาท พ่อใหญ่นั่นอายุ 75 ปี แม่ใหญ่นั่น 73 ปี ลาวว่าได้ 25 บาทก็พอได้ค่าหมาก พบรักกันบั้นปลายชีวิต แล้วก็มีคำกลอนอันหนึ่ง เพิ่นเว้าไว้ เพิ่นว่า อัศจรรย์ใจโอ้ ข้าวสารอยู่ในโอ้ สิย่อข้อขึ้นตอดไก่ ไม้ไผ่อยู่ก่อ สิย่อข้อตอดซ้าง ปลาย่างอยู่หิ้ง สะยานเต้นสวบแมว แมวบ่เหลือใจแท้ แถหัวออกบวช หนูซิ่งตาสวด นำเป็นแม่ออกค้ำ ตำข้าวส่งเพล สมัยทุกมื้อนี่ สมัยที่เพิ่นว่า สมัยม้าป่งเขาเสาออกดอก ผู้สาวออกนอกบ้าน ม่านท้องกองน้ำตา บางเทื่อก็มาคิด มาคิดนำ มันคือเพิ่นเว้าไว้ตั้งแต่ก่อน คนโบราณฉลาดเด้ยาย คนโบราณฉลาด เว้าขึ้นมาเป็นคำกลอน เว้าขึ้นมาเป็นผญา เป็นคำกลอนของอีสานน่ะ เว้าขึ้นมา เพิ่นเว้าไว้มันถืกถืก ม้าป่งเขาแม่นอีหยังยาย มอไซค์ตาย ตายแน่ๆ ตายแน่ๆ ขี่ไปหาลางเทื่อ ขี่ไปเร็วๆ บัดผ่อนคันเร่ง มันเน่า เน่า เน่า หาลางเทื่อ เขาบิดคันเร่ง เม่น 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 ฮ้องหาเมรุแล้วแหม บัดผ่อนคันเร่ง เน่า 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 ขนาดบ่ทันได้ตายก็เน่า มาขี่รถไปติดไฟแดง ไปติดไฟแดงอยู่ข้าง 10 ล้อ เพิ่นว่าบิดคันเร่ง เม่น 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 โชเฟอร์ 10 ล้อ คันแข้ว มันเหยียบคันเร่งใส่ เดี๋ยวเถอะมึง เดี๋ยวเถอะมึง บัดพอไฟเขียวปั๊บ รถ 10 ล้อแล่นออกไป มอเตอร์ไซค์เครื่องมันดับ คาสตาร์ทอยู่ สตาร์ทได้ บิดออกไปอย่างแฮง หันมาฟังเสียงท่อไอเสีย ลืมเบิ่งข้างหน้า ชนท้ายเขา ชนเข้าท้ายรถ 10 ล้อ ปุ้ง เกิดอุบัติเหตุอยู่หม่องหั่น เกิดอุบัติเหตุแล้วมีรถสามคันแล่นไป รถคันที่แรกแล่นไปฮอดรถมูลนิธิ แล่นไปเปิดเสียงหวอ อยู่นี่ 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 คันที่สองรถตำรวจแล่นไปเปิดเสียงหวอ อยู่ไหน อยู่ไหน อยู่นี่ อยู่นี่ อยู่ไหน อยู่ไหน อยู่นี่ อยู่นี่ รถคันที่สามแล่นไป รถโรงพยาบาลแล่นไป ยกคนขึ้นรถ จักตายบ่ตาย กลับโรงพยาบาล เปิดเสียงหวอ ตายแล้ว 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 อันผู้นอนเจ็บอยู่ กูบ่ทันได้ตาย แล้วเพิ่นว่าม้าป่งเขา เสาออกดอกแม่นหยังยาย เสาไฟฟ้า เห็นบ่ มันออกดอก ฮุงอึงตึงอยู่ เขาเฮ็ดเสาไฟสว่างข้างทาง หาลางเทื่อก็เป็นตาซังเด้เนาะ ตาซัง เขาเอาเสาเหล็กไปตั้งไว้ ยามนั้นรถแล่นไปตำ ไปเอาความผิดกับไผ น่าสิเอาความผิดนำพวกกรมทางเนาะ คันเขาบ่มาตั้งไว้ รถบ่ไปตำเด้นะ แม่นบ่ยาย เขายังมาเอานำเฮาพุ้น ต้นละ 30,000 พุ้นน่ะ ไปตำ ต้นสนนำกันกลางทาง อย่าไปตำเด้อ เขาต้นละ 1,000 พุ้นน่ะ เป็นหยังค่อยฮู้ สมัยอาตมาเป็นคน นอนหลับ ให้เด็กน้อย ให้ลูกน้องขับ กำลังเสิบๆ อยู่ มันละพาตึงๆๆๆ ลงไป นับเบิ่ง มีเสาไฟสว่าง เสาส่องสว่างต้นหนึ่ง ต้นสนอีกสามต้น แมวกับนกจิบ เขาบ่คิดเอา เสาไล่ เสาไล่ก็แพงเด้ยาย อย่าไปหาตำเด้อ แต่เด็กน้อยซุมื้อมันบ่ใคร่ฟัง มันจั่งสงสัยอยากดัดฟันก็บ่จัก คันไปให้หมอถอนออกมันสิเจ็บ มันก็เลยตัดสินใจเอาแข้วไปหะเสาไล่ ออกทีละเป็นหวีพุ้นนะ ดีเด้หมวดยายอยู่นี่ แข้วมันค่อยโลนออกทีละเหล่ม ทีละเหล่ม อันนั้นมันออกเป็นหวี แต่เหลือโตนแข้วเนาะ แต่ก็เป็นตาซังอยู่ดอก มันกัดแต่ลิ้น ลิ้นเป็นตาซัง คือแข้วเป็นตาซังยาย เอาถามยายอีก หูนี่เป็นหยังเพิ่นคือเฮ็ดมาสองข้าง ปากเป็นหยังคือเฮ็ดมาอันเดียว ปากนี่มันเทิงกินเทิงเว้า คือเฮ็ดมาอันเดียว หูฟังอย่างเดียวเป็นหยังคือเฮ็ดมาสองข้าง เนาะ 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 ที่เพิ่นเฮ็ดหูมาสองข้างนั่น คือเพิ่นให้ฟังหลายกว่าเว้า เพิ่นว่า นี่ปากนี่อย่าไปเว้าหลาย คันเว้าหลายหาลางเทื่อมันไปหาเรื่องมาใส่เจ้าของ หาเรื่องมาใส่เจ้าของจั่งใด หาเรื่องแล้ว อยู่นำเฮาปากหนึ่ง นำผู้อื่นปากหนึ่ง มันยังเดไปเถียงกัน หาลางเทื่อพระ พาโยมทำวัตรยามมื้อเช้า โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ ผู้เขาเจ้าบ่มัก เขาเจ้าอยู่เฮือน พระก็ทำมันวัดใส่หอกระจายข่าวอย่างดีเด้ เขาเจ้ากำลังสินอนไปกรีดยางมาใหม่ กำลังสิเสิร์ฟพอดี พระละ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ เพิ่นละฮ้องขึ้น จะฮ้องหาพ่อมันหยังแต่เดิกแท้บุ มันน่ะ โยมได้ยิน ก็เลยมาบอกพระ พระอาจารย์ เขาเจ้าละว่าเฮาแหม ว่าอีหยังโยม ว่าเฮาจักฮ้องหาพ่อมันหยังแต่เดิกแท้ ว่าซั่น พระก็เลยว่า เออ เขาเจ้าก็ว่าถืกอีหลีล่ะโยม ถืกจั่งใดพระอาจารย์ ก็เฮาฮ้องหาพ่อเฮาอีหลี เจ้าลองแปลเบิ่งแหม โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ พระผู้มีพระภาคเจ้านั้นพระองค์ใด นั่นเด้ เฮาฮ้องหาพ่อเฮาปานใด ว่าซั่น เออ แม่นอีหลีเนาะ ผู้เขาเจ้าบ่มัก เขาเจ้าก็เป็นจั่งซี้ล่ะยาย เขาเจ้าบ่มัก คันผู้เฮามักนี่ ฮั่งว่าเท่าใดฮั่งม่วน คือแม่ออกกาฬสินธุ์ก็ว่าม่วนม่วนเด้เนาะ อาตมาละทำนองบ่ชัดเจนปานใด คือพาโยมสวดมนต์ เออ แม่นอีหลี แม่อาตมาย้องตั้งแต่น้อยๆ พุ้นน่ะ ไห้ ไห้บ่เซาหลาย แม่ว่า โอ้ย จะแม่นมึงเสียงดีเนาะ บักอันนี้ เพิ่นว่า อาตมาเสียงดีอีหลี บ่เถียงดอก เออ แสดงว่าโยมนี่หูเถิง ตั้งแต่ไปวัดหลวงพ่อพระอินทร์พุ้นติ เพราะฉะนั้นที่อาตมายกบาลีขึ้นมาในเบื้องต้น อาตมาเกิดอยู่นี่เด้ พระอาจารย์พระครูอุดมวรานุวัฒน์เป็นผู้บวชให้ เป็นผู้บวชให้ก็เลย ไปทางใดก็ไปบ่ม่มก้มบ่หวีดอกโยม จั่งใดก็โง่ โง่โค้งกลับขึ้นมาหม่องเก่า แล้วในการที่ญาติโยมมามื้อนี้ โยมก็มาตอบแทนบุญคุณพ่อแม่ครูบาอาจารย์คือกัน ที่พระอาจารย์พระครูปริยัติโพธิธรรมประกาศ อาตมาก็ฟังอยู่ ฟังอยู่หลายมื้อ อีกได้คันสองคัน อยู่วังนี่ล่ะโยม บัดมื้อคืนสุดท้ายถล่มทลายมา หาลางคนบ่ลงชื่อก็มี ขึ้นรถก่อนหมู่ ต้องได้สำรอง สำรองรถ หารถเพิ่ม พระอาจารย์พระครูปริยัติ แต่โยมกาฬสินธุ์ก็มีแต่ผู้เป็นตาฮัก ตาแพง เป็นตาหยิก เป็นตาหยอก เป็นศัพท์ประกอบเป็นตาเตะกัน ว้าว ไปยามใดดีดี แกงบักไข่ผำกับลาบเทาแหม ลาบเทายังอยู่บ่เหรอ มาฮอดตอนบ่ายๆ แหม เบิดเวลา เสียใจโยม โยมยังตั๋วพระ สิเอาใส่ตู้เย็นไว้ให้ดอก เพิ่นว่า ใส่ตู้เย็นมันสิเป็นตากินอยู่บ่เหรอ พระกินบ่ได้นะ พระฉันเอา ฉะนั้นญาติโยม การที่เฮามาฟัง ฟังเทศน์ฟังธรรม ฟังอิ่มไปยาย อิ่มบ่เป็น บ่คือกินข้าวบ่ ฟังดูเท่าใด ฮั่งภูมิใจ ฮั่งพอใจ น้อมเอาธรรมะเข้าไปใส่จิตใส่ใจ ใครจะรักใครจะชังก็ช่างเถิด ใครจะเชิดใครจะชูก็ช่างเขา ใครจะว่าใครจะบ่นก็ทนเอา เพราะว่าเราหูหนวกไม่ได้ยิน แม่นบ่ บ่แม่นเนาะ ขอใจเราร่มเย็นก็เป็นพอ เฮามานั่งอยู่นี่โยมเอ้ย มานั่งอยู่นี่ให้เหลียวเบิ่งกันคือพี่คือน้อง เหลียวเบิ่งยายยวนมาจากโคราช มาจากพิมายพุ้นน่ะ เหลียวเบิ่งลาว ผูกเสี่ยวเอาลาวแหน่เด้อ ผูกเสี่ยวเอาไทโคราชนะ ยายดุกอยู่ทางใดล่ะ ยายดุก ผูกเสี่ยวเอาลาว ผูกเสี่ยวเอาอันยายยวน ไปทุกที่ที่หลวงพ่อพาไป ยายดุกก็ได้สามขาแล้วปีนี้ จักหน่อยเฮาสิมีการพิธีผูกเสี่ยว พระอาจารย์ให้ตัดด้ายไว้นะ ผูกเสี่ยว ไปพุ้นกินปลา มาพี้กินข้าว มีของฝากของต้อน เอาให้กันโยม คันลองหันหน้าเบิ่ง หันหน้าไปหาผู้อยู่ข้างๆ เบิ่งดูยาย หันหน้าใส่กันเบิ่งดู คันผู้ใดมีขี้ตาก็แกะออกซะก่อน หันหน้าเข้าแล้ว ยิ้มใส่กันลองเบิ่งดูยาย เอาหันหากันเบิ่งดู ผู้อยู่ข้างๆ ก็ได้ ว้าย สั่งแต่มื้อเว็นพุ้นน่ะ สิไปเอาปั้นข้าวจี่ยายนั่นไปเอาเบิดก่อน เดี๋ยวเบิ่งแล้วก็ยิ้มใส่กัน คันยิ้มบ่ออกให้ว่าเป๊ปซี่ เป๊ปซี่ เศรษฐีก็ได้ เดี๋ยวเบิ่งผู้อยู่ข้างๆ เอาโยมลองเฮ็ดปากเงิ่งๆ เบิ่งดูกะซั่น เฮ็ดปากเงิ่งๆ เฮ็ดเป็นบ่โยม เอาเฮ็ดให้เบิ่ง พระสิเฮ็ดเบิ่ง เฮ็ดลองเบิ่งดู เอาเฮ็ด เอา ผู้อยู่ทางหลังเห็นบ่ เดี๋ยว โอ้ อันนั่นใหญ่อยู่ เดี๋ยวจังสิ เอาเฮ็ดลองเบิ่ง คันเฮ็ดบ่ได้ให้ว่าบุญ เอาโยมว่าบุญเร็ว บุญ แล้วสังเกตปากผู้อยู่ข้างๆ บุญ เอา เพราะฉะนั้นญาติโยม ที่ทางวัดศรีอุดมวงศ์ พระอาจารย์พระครูอุดมวรานุวัฒน์จัดงานทุกเทื่อ อาตมาก็ต้องมาตอบบุญแทนคุณพระอาจารย์ หาลางเทื่อไปทางอื่นเขาเจ้าว่าให้ พระอาจารย์ก็โทรบอก กลับมาวัดเรา ลางเทื่อเขาเจ้าก็ว่าอยู่เด้เนาะ ไปหม่องหั้นหม่องนี่เขาเจ้าว่า พระอาจารย์กลับมาวัดเรา เป็นครูบาอาจารย์ที่ปกป้องลูกศิษย์ลูกหา แต่ว่าคันใส่บ่ทันจะสุดยอด ด่านี่ไฟลุก บ่ได้ด่าพระอาจารย์ คือบางเทื่อก็การสอนก็สอนแฮง บางเทื่อก็สอน มันมีตั้งแต่ เพิ่นว่าอีหยัง ใช้คำเว้า มีพระเดช มีพระคุณ มีพระเดช มีพระคุณ บางเทื่อก็ใช้คำเว้านุ่มๆ บางเทื่อก็ต้องใช้ไม้แข็งแหน่ คันลูกศิษย์ลูกหาไป บางเทื่อครูบาอาจารย์ก็เป็นห่วงในการไปในการมา แม่นอยู่บ่ยาย แล้วถ้าพระอาจารย์พาโยมไปนี่ พาโยมไปกิจกรรมต่างๆ พระอาจารย์สิดูแลอย่างดีที่สุด แล้วโยมอธิษฐาน ขึ้นไปอธิษฐานให้โบสถ์แล้วไวๆ บ่ ถ้าโบสถ์แล้วพระอาจารย์สิพาเดินธรรมยาตราจากวัดศรีอุดมวงศ์ไปจังหวัดตราด ออกจากนี่ ออกจากวัดศรีอุดมวงศ์ไปถึงวัดเนินตากแดด 736 กิโล พอดี อยากฮู้ โอ้ย ดี ดี เนาะ โอ้ สุดยอด พระอาจารย์นี่บ่หลับบ่นอน หาใสบ่มีอีกแล้ว มีอยู่วัดศรีอุดมวงศ์ แล้วก็โยมก็อย่าลืมเด้อ อายุเท่าใด อายุเท่าใดอย่าลืม เพราะฉะนั้นที่โยมมามื้อนี้ สรุปง่ายๆ มันเกินเวลาแล้ว สรุปง่ายๆ สรุปง่ายๆ ว่าโยมมามื้อนี้ โยมก็มาตอบบุญแทนคุณ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูเป็นนิมิตหมายของคนดี โยมเห็นพระอาจารย์ไปเป็นผู้ดำเนินการแทนพระครูปริยัติโพธิธรรม โยมก็เลยปลื้มใจ ก็เลยพากันมา โอ้ย อาตมาดีใจน้ำตาสิหลั่งสิไหล เพราะฉะนั้นก็ขออนุโมทนา สาธุกับญาติกับโยม สาธุชนคนดีทั้งหลาย ทั้งกาฬสินธุ์ ร้อยเอ็ด มหาสารคาม ตลอดทั้งญาติโยมจังหวัดเลยทุกท่านทุกคนที่ได้มาร่วมกันเอาบุญในมื้อนี้ ก็ขอบุญกุศลคุณงามความดีที่ญาติโยมทั้งหลายได้เฮ็ดได้ทำแล้ว ให้มาเป็นตบะเป็นเดชะเป็นพลวปัจจัย ให้ญาติให้โยมทุกท่านทุกคนมีแต่ความสุขความเจริญ สุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจน อย่าต่ำกว่าคน อย่าจนกว่าใคร จะคิดจะปรารถนาสิ่งใดที่เป็นไปในทางที่ชอบประกอบไปด้วยธรรมแล้วไซร้ ก็ขอให้ความปรารถนานั้นจงสำเร็จสัมฤทธิ์ผลทุกประการทุกท่าน ทุกคนเทอญ สาธุ กราบองค์แสดงธรรม กราบ พุทโธ เม นาโถ กราบ ธัมโม กราบดังๆ กราบ ประเคนถวาย อ้าว ลุกมาแล้ว ลุกมา กราบดังๆ เวลาตกใจจะได้ ตกใจจะไม่เป็นอย่างอื่น พุทโธ ธัมโม สังโฆ อ้าว ยกมาถวายแล้ว อ้าว ฟังม่วนก็ถวายกัณฑ์เทศน์เพิ่น เพิ่นอยู่ภูอ่าง จะได้ปรับปรุงเพื่อมีโอกาสหน้าฉลองศาลา จะได้ รูปต่อไปเนาะโยมเนาะ จะได้ฟังพระคุณเจ้าวัดศรีดำรงเด้อ เรียกกันลุกปลุกกันตื่น จัดโต๊ะอาหาร จัดลานธรรม จัดเป็นสองแถว หลวงพี่มังกร เอาสองแถวในเต็นท์เดียวนะ ขยับ ไม่ต้องเอาสองเต็นท์ เดี๋ยวเอาโต๊ะ ไอ้โต๊ะนี่ไปใส่เอา โต๊ะไม้สักเนี่ย อีกโต๊ะหนึ่งให้เดินสองแถว แถวที่มีโต๊ะกาแฟน่ะ ปรับเป็นสองคิวมา จะได้เข้าสี่แถว แล้วก็แม่ออกแม่ตนก็เตรียมพวกชามช้อนตักอาหาร โยม วันนี้ได้ฉันข้าวตอนเช้า ไม่เกิน 2 โมง ให้ 2 โมงเนี่ยให้เสร็จ เหลือตนผู้อยู่ไกล ผู้อยู่ใกล้เด้อ เดี๋ยวจะแจกฝ้ายเด้อ แจกฝ้ายเนี่ย แจกแล้วห้ามผูกเจ้าของนะ ไปผูกผู้อื่น ฝ้ายเจ้าของผูกผู้อื่นนะ เวลาผูกเสี่ยวเนี่ย ผูกกันเนี่ย มาด้วยกันก็ผูกกันได้ ถ้าเกิดไทยจังหวัดเลยมีน้อย รู้ไปไหนหมดไทยจังหวัดเลย อยู่ใกล้บ้านกลับจากบ้าน เวลาพาไปหน้าดูไม่เห็นอยาก ไม่เห็นกลับ พอกลับไม่ได้โชเฟอร์ไม่อยู่ ปิดประตูรถหมด ไม่ออกกาฬสินธุ์เหมือนกัน อยู่ใกล้ๆ บ้านก็กลับบ้านไวๆ นะ จูดกลับแล้ว แม่นบ่ เออ มันไกลเนาะ สดชื่นเบิกบานแจ่มใส ยวท ยิ้มไหว้ทักทาย ข้าวจี่แซ่บบ่ยาย เมื่อกี้นี่ อาจารย์ถวายมาได้น้ำมันสองถังแล้วโยม สาธุ ปรับที่ดินพุทธมณฑลได้น้ำมันสองถังแล้ว ถังละ 5,200 โยม ให้โยมเป็นเจ้าภาพถังเดียวถวายพระไปเลย ยังไม่มีใครมาจักคนเลย เศรษฐีใจบุญนายทุนใจดีไปไหนเนาะ ได้แล้วสองถัง โอ้ ได้แล้ว 1 วันแล้ว